Okay, now we will discuss about types of lasers. There are some of the types of lasers. Those are solid state laser, gaseous state laser and liquid state laser. For solid state laser we have an example, that is the ruby laser. For gaseous state example was CO carbon dioxide laser, and for liquid state laser there was dye laser. Okay, now we'll talk about firstly the ruby laser. This ruby laser is the first invented laser. Manaku chaala lasers unnai, vaatlo manaku first invent chesina laser vachi ee ruby laser anamata. It is a solid state laser. Nenu already cheppanu ee ruby laser anedi example of solid state laser. Okay, ee oka ruby laser anedi manaki pink color lo untundi. And ruby ante entante Al2O3 plus Cr3 plus anamata. That is Al2O3 loni ee Cr3 plus ions anevi dope ayi untayi. That is ippudu nenu oka system ane teeskunte dantlo Al2O3 ni illa teeskunte vitlo manaku holes untayi kadandi. So aa holes lo ee C3 plus ions anevi dope ayi untayi anamata. Ade doping. Okay, doping. नेक्स्ट प्रति लेजर की मन को एक्टिव मीडियम अलगे पंपिंग्स उठाई दींट मन एक्टिव मीडियम वे रूबी रॉड आ रूबी रॉड मेजरमेंट रूबी रॉड मेजरमेंट 4 सेंटीमीटर्स दान लेंथ अलगे 0.5 सेंटीमीटर्स दान डायमीटर. ओके, नाउ वी विल डिस्कस अबाउट कंस्ट्रक्शन ऑफ रूबी लेजर. ओके, कंस्ट्रक्शन ऑफ रूबी लेजर, दिस इज द डायग्राम. First I take this glass tube. ఇదేదేదేతే ఉందో ఇది మొత్తం glass tube. ఆ glass tube లో మనం ఇలా కూలింగ్ ఇన్ అవడానికి అలాగే బయటికి రావడానికి అలా కూలింగ్ తో ఉన్న ఒక glass tube అనేది నేను తీసుకున్నా. ఇలా తీసుకున్న ఈ glass tube లోని నేను ఒక ruby rod పెడతాను. ఆ ruby rod అనేది ఎలాంటి ruby rod తీసుకున్నా ఆ ruby rod కి ఒక left side వచ్చి fully reflected end face పెట్టుకున్న ఉండేటట్టు అలాగే రైట్ సైడ్ వచ్చేడికి పార్షియల్లీ రిఫ్లెక్టెడ్ ఎండ్ ఫేస్ తో ఉన్న ఒక రూబీ రాడ్ తీసుకొని నేను తీసుకున్న ఆ గ్లాస్ ట్యూబ్ లో ఈ రూబీ రాడ్ అనేది పెడతాను. పెట్టిన తర్వాత ఏం చేస్తా అంటే ఒక జీనాన్ ఫ్లాష్ ట్యూబ్ ని నేను తీసుకొని ఆ జీనాన్ ఫ్లాష్ ట్యూబ్ ని ఈ మొత్తం ఈ ట్యూబ్ మొత్తానికి కూడా నేను చుడతాను అన్నమాట. ఇది జీనాన్ ఫ్లాష్ ట్యూబ్, ఇది మొత్తానికి చుడతాను. తర్వాత ఈ జీనాన్ ఫ్లాష్ ట్యూబ్ ని నేను కనెక్ట్ చేస్తూ ఒక పవర్ సోర్స్ అనేది కనెక్ట్ చేస్తాను. ఓకే, అదన్నమాట. తర్వాత ఈ ప్రాసెస్ తర్వాత ఇక్కడ మన లేజర్ బీమ్ అనేది ప్రొడ్యూస్ అవుతుంది. దిస్ ఇస్ గ్లాస్ ట్యూబ్ and this is fully reflected end face and this is partially reflected end face. This is the laser beam. These are for cooling purpose. Idu oka xenon flash tube, idi mana ruby rod, idi power source. Okay, ikkada ippudu mana deeniki explanation chuddam. One end face is completely coated with silver and it is known as fully reflected end face. Idu undu kadandi, idu anamata oka end face. Deeniki unna rendu end face lo oka end face anedi सिल्वर तो कंप्लीट कोट दाने मनमेमंटे फुली रिफ्लेक्टेड एंड फेस अनंटाम. ओके, नेक्स्ट अनदर एंड फेस इज पार्शियली कोटेड विथ सिल्वर एंड इट इज नोन एज पार्शियली रिफ्लेक्टेड एंड फेस. ओके, एंड फेस चेप्पाम इंकोक एंड फेस उंदी कदा, आ एंड फेस एंटंटे सिल्वर तोने पार्शियल गा कोट अयुंदी, दानि मनं एमंटामंटे पार्शियली रिफ्लेक्टेड एंड फेस अनंटाम. ओके, नेक्स्ट नव वी पुट दिस रूबी रॉड इन ए ग्लास ट्यूब. अयिते ई रूबी रॉड तीसुकुन्ना, रूबी रॉड की रेंडु एंड फेसेस गुरिंचि चेप्पानु. इप्पुडु ई रूबी रॉड मोत्तान्नि तीसुकोनि नेनु ओक ग्लास ट्यूब लो पेडुतुन्नानु. ओके, नेक्स्ट वी यूज दिस ग्लास ट्यूब बिकॉज वी सप्लाई कूलिंग. ई ग्लास ट्यूबे नेनु एंदुकु तीसुकुन्नानु अंटे ఇది మనకి కూలింగ్ అనేది సప్లై చేస్తుంది కాబట్టి దీని నేను తీసుకున్నాను. అది అసలు కూలింగ్ ఎందుకు అంటే, when ruby laser was produced then heat also produced, so remove that heat we used this cooling glass tube. ఈ కూలింగ్ గ్లాస్ ట్యూబ్ ఎందుకు తీసుకున్నానంటే, నాకు లేజర్ అనేది ఫామ్ అయినప్పుడు నాకు కొంచెం హీట్ అనేది కూడా ఫామ్ అవుతుందంట, సో దాన్ని కూల్ చేయడానికి నేను ఈ కూలింగ్ అవును గ్లాస్ ట్యూబ్ అనేది తీసుకున్నా. ఓకే, తర్వాత నౌ వి విల్ రొటేట్ దిస్ జీనాన్ ఫ్లాష్ ట్యూబ్ టు ద రూబీ రాడ్. ఏదైతే రూబీ రాడ్ దానికి ఇప్పుడు నేను జీనాన్ ఫ్లాష్ ట్యూబ్ ని గట్టిగా రొటేట్ చేసి ఉంచుతాను అనమాట, చూడతాను అనమాట దానికి. తర్వాత నౌ వి సప్లై లైట్, దట్ ఈస్ వీ గివెన్ పవర్ సోర్స్ టు జీనాన్ ఫ్లాష్ ట్యూబ్. ఇప్పుడు నేను ఏం చేస్తాను, ఈ పవర్ అనేది ఆన్ చేస్తాను, పవర్ అనేది సప్లై అనేది దీనికి ఇస్తున్నాను, దేనికి, జీనాన్ ఫ్లాష్ ట్యూబ్ కి. When we given light from xenon flash tube, then pumping will take place. ఎప్పుడైతే నేను ఈ జీనాన్ ఫ్లాష్ ట్యూబ్ కి పవర్ సోర్స్ అనేది ఇస్తానో అప్పుడు నాకు పంపింగ్ అనేది జరుగుతుందన్నమాట. పంపింగ్ అంటే ఏం లేదు, ఇప్పుడు ఒక ఇలా నాకు రెండు ఎనర్జీ లెవెల్స్ ఉంటే, ఎప్పుడైతే నాకు ఒక ఎనర్జీ లెవెల్ నుంచి ఇంకో ఎనర్జీ లెవెల్ కి ఆటమ్స్ అనేవి ఇలా పాస్ అవుతాయో అదే పంపింగ్. ఓకే, ఇన్ దిస్ రూబీ లేజర్ ద సిఆర్ 3+ అయాన్స్ విల్ ట్రావెల్ ఫ్రమ్ లో ఎనర్జీ స్టేట్ టు హైయర్ ఎనర్జీ స్టేట్, సో హియర్ ద పంపింగ్ విల్ టేక్స్ ప్లేస్. ఇక్కడ మనకున్న ఈ రూబీ లేజర్ లో ఏంటంటే, మనకు సిఆర్ 3+ అనేవి మనకి అయాన్స్ అనమాట, సో అయాన్స్ అనేవి ఒక ఎనర్జీ లెవెల్ నుంచి ఇంకొక ఎనర్జీ లెవెల్ కి పాస్ అవుతాయి అన్నమాట, కాబట్టి మనకి ఇక్కడ పంపింగ్ అనేది జరుగుతుంది. ఇఫ్ వి గివెన్ పవర్ సోర్స్ దెన్ ఓన్లీ ద పంపింగ్ విల్ టేక్స్ ప్లేస్. ఎప్పుడైతే నేను దీనికి పవర్ సోర్స్ అనేది ఇస్తాను జీనాన్ ఫ్లాష్ ట్యూబ్ కి, అప్పుడు మాత్రమే మనకు పంపింగ్ అనేది జరుగుతుంది. ఇఫ్ యూ డోంట్ గివెన్ ద పవర్ సప్లై దెన్ ద పంపింగ్ విల్ నాట్ బి టేకెన్. ఎప్పుడైతే నేను ఈ పవర్ సప్లై ఆన్ చేయను అప్పుడు ఎలాంటి పంపింగ్ అనేది కూడా మనకి జరగదు. వీఆర్ గివింగ్ పవర్ సోర్స్ దెన్ ద పంపింగ్ విల్ టేక్స్ ప్లేస్.
ఎప్పుడైతే నేను ఇప్పుడు నేను ఇక్కడ పవర్ సప్లై ఇస్తున్నానో అప్పుడు నా పంపింగ్ అనేది జరుగుతుంది కదా, అది ఎక్కడ జరుగుతుంది ఎనర్జీ లెవెల్స్ లో అని చెప్పాను. ఇప్పుడు మనం ఎనర్జీ లెవెల్స్ అనేవి చూద్దాం. ఎనర్జీ లెవెల్ డయాగ్రామ్ చూద్దాం. హియర్ ఐఎమ్ టేకింగ్ త్రీ స్టేట్స్ E1, E2 అండ్ E3. ఓకే, నవ్ ఐఎమ్ గివింగ్ పవర్ సోర్స్, సో ద అయాన్స్ విల్ ట్రావెల్ ఫ్రమ్ E1 టు E3. దిస్ ప్రాసెస్ ఈస్ కాల్డ్ పంపింగ్ ట్రాన్సిషన్. ఇక్కడ నేను ఏం చేస్తాను, ఇక్కడ పవర్ అనేది ఆన్ చేశాను కదా, ఆన్ చేసినప్పుడు ఈ ఆటమ్స్ అనేవి ఏం చేస్తాయంటే ఈ E1 స్టేట్ నుంచి E3 స్టేట్ కి ఎగ్జైట్ అవుతాయి అనమాట. సో అది ఎలా ఎగ్జైట్ అవుతాయి అంటే పంపింగ్ ట్రాన్సిషన్ ద్వారా వెళ్తుంది అది. తర్వాత ఇన్ దిస్ ద అయాన్స్ విల్ ట్రావెల్ విత్ ఏ వేవ్ లెంత్ ఆఫ 5500 యాంగ్స్టామ్స్ ఫ్రమ్ E1 టు E3. ఇక్కడ E1 నుంచి E3 కి ఎగ్జైట్ అయ్యాయి కదా, సో ఆ పంపింగ్ ట్రాన్సిషన్ ద్వారా ఎగ్జైట్ అయ్యాయి. ఎంత వేవ్ లెంత్ అని అంటే 5500 యాంగ్స్టామ్స్ అనే వేవ్ లెంత్ తో అలా ఎగ్జైట్ అయ్యాయి. నౌ ద అయాన్స్ ఆర్ ఇన్ ఎగ్జైటెడ్ స్టేట్. ఇప్పుడు E2 స్టేట్ లో ఉన్నాయి అయాన్స్ అనేవి. ఆఫ్టర్ ద కంప్లీటేషన్ ఆఫ్ ఇట్స్ లైఫ్ టైమ్, ఆ E2 స్టేట్ యొక్క లైఫ్ టైమ్ అనేది అయిపోయిన తర్వాత ద అయాన్స్ విల్ బి డి ఎగ్జైటెడ్ టు E2. తర్వాత అదే అక్కడికి అయిపోయి మళ్ళీ డి ఎగ్జైట్ అయిపోతాయి. మెటాస్టేబుల్ స్టేట్, ఇట్ ఈస్ కాల్డ్ రేడియేషన్ లెస్ ట్రాన్సిషన్. మళ్ళీ E2 నుంచి ఏం చేస్తాయంటే, ఇప్పుడు నేను ఏం చేస్తాను E1 నుంచి E3కి వెళ్ళాయని చెప్పాను కదా, సో అక్కడి నుంచి ఏం చేస్తాయంటే డిఎగ్జైట్ అయిపోతాయి, ఎక్కడికి E2 స్టేట్కి వచ్చేస్తాయి. మెటాస్టేబుల్ స్టేట్ అయినా E2కి వచ్చేస్తాయి. ఎలా వస్తాయంటే ఇలా వచ్చినప్పుడు దాన్ని ఏమంటామంటే రేడియేషన్ లెస్ ట్రాన్సిషన్ అని అంటాము. ఓకే, నెక్స్ట్ ఇన్ దిస్ నౌ ద పాపులేషన్ ఇన్వర్షన్ విల్ టేక్ ప్లేస్. అలా E2కి వచ్చిన తర్వాత ఆ మెటాస్టేబుల్ స్టేట్ లో మనకి పాపులేషన్ ఇన్వర్షన్ అనేది జరుగుతుంది. పాపులేషన్ ఇన్వర్షన్ అంటే ఆల్రెడీ చెప్పా కదా అది. నౌ ద అయాన్స్ ఎట్ మెటాస్టేబుల్ స్టేట్ అండ్ కంప్లీటేషన్ ఆఫ్ లైఫ్ టైమ్, దెన్ ద అయాన్స్ విల్ బి డిఎగ్జైటెడ్ టు గ్రౌండ్ స్టేట్ E1 అండ్ రిలీజెస్ ఏ ఫోటాన్. ఇక్కడ ఫస్ట్ E1 నుంచి E3 ఎగ్జైట్ అయిందని చెప్పాను. ఆ తర్వాత E3 నుంచి మళ్ళీ నాకేమైంది ఇలా నెక్స్ట్ స్టేట్ కి డిఎగ్జైట్ అయిందని చెప్పాను రేడియేషన్ లెస్ ట్రాన్సిషన్ ద్వారా. తర్వాత అక్కడ మెటాస్టేబుల్ స్టేట్ లో కూడా లైఫ్ టైమ్ అయిపోయిన తర్వాత మళ్ళీ అవి గ్రౌండ్ స్టేట్ కి డిఎగ్జైట్ అయిపోతాయి. అలా అయిపోయినప్పుడు నాకేంటి 6943 యాంగ్స్టామ్స్ ఒక ఫోటాన్ అనేది రిలీజ్ చేసింది, ఒక లేజర్ బీమ్ చేసిన తర్వాత. ఇది రూబీ లేజర్ కాబట్టి ఇక్కడ ఏమవుతుంది అంటే, ఇక్కడ ఆల్రెడీ రిఫ్లెక్టర్ కదా నేను తీసుకుంది, సో ఆ లైట్ అనేది నేను పడినప్పుడు మళ్ళీ ఇది రిఫ్లెక్ట్ ఒక లైట్ ఇలా పడినప్పుడు మళ్ళీ రిఫ్లెక్టర్ కాబట్టి మళ్ళీ రిఫ్లెక్ట్ అవుద్ది. సో దాని వల్లనే మనకి ఇక్కడ ఇంకొక లేజర్ కూడా మనకు ప్రొడ్యూస్ అవుతుంది అనమాట. రెండు కూడా సేమ్ వేవ్ లెంత్ 6943 యాంగ్స్ట్రామ్స్ 6943 యాంగ్స్ట్రామ్స్ తో. ఇక్కడ సెకండ్ రిలీజర్ ఫోటాన్ ఎనర్జీ కూడా 6943 యాంగ్స్ట్రామ్స్. ఇన్ దిస్ వే టోటలీ ప్రొడ్యూస్ రెండు ఫోటాన్స్ అనేవి మనకి ప్రొడ్యూస్ చేశాయి. ఇన్ దిస్ ద లేజర్ వాజ్ ప్రొడ్యూసే, సో ఇట్ ఈస్ కాల్డ్ ఎ లేజర్ ట్రాన్సిషన్. ఇక్కడ ఈ ఎండింగ్ స్టేట్ లో మనకి లేజర్ అనేది కదా ప్రొడ్యూస్ అయింది, సో దీని మనం ఏంటంటే లేజర్ ట్రాన్సిషన్ అని అంటాము హైపరేజీ అని. నెక్స్ట్ వి అప్లై లైట్ సో ద లేజర్ బీమ్ వాజ్ ప్రొడ్యూస్డ్, సో ఇట్ ఈస్ కాల్డ్ ఆప్టికల్ పంపింగ్. నేను లైట్ అనేది ఇచ్చినప్పుడే కదా నాకు ఇక్కడ లేజర్ బీమ్ అనేది ప్రొడ్యూస్ అయింది, సో దీన్ని మనం ఆప్టికల్ పంపింగ్ అంటాం. ఆప్టికల్ పంపింగ్ అంటే ఏంటంటే స్టడీ ఆఫ్ లైట్ అనమాట. రూబీ లేజర్ ఇస్ ద ఎగ్జాంపుల్ ఆఫ్ ఆప్టికల్ పంపింగ్. ఈ ఆప్టికల్ పంపింగ్ కి రూబీ లేజర్ అనేది ఎగ్జాంపుల్. ఓకే, ఇప్పుడు అప్లికేషన్స్ చూద్దాం. అప్లికేషన్స్ ఆఫ్ రూబీ లేజర్. ఈ రూబీ లేజర్ ని కమ్యూనికేషన్ సిస్టమ్స్ లో యూస్ చేసుకోవచ్చు, ఇండస్ట్రీలో యూస్ చేసుకోవచ్చు, ట్రీట్మెంట్ కి, ఫోటోగ్రఫీకి, కెమిస్ట్రీకి, ఇలా చాలా పర్పసెస్ లో ఈ రూబీ లేజర్ అనేది మనం యూస్ చేసుకోవచ్చు.